ားလုံးပဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့မြန်မာ Audio Book Library Channel လေးကို Subscribe လေးလုပ်ထားပေးပြီး Notify Bell လေးပါနှိပ်ထားပေးဖို့ပန်ကြားပါစေရှင်ယနေ့တင်ဆက်ပေးမယ့်ဇလန်းကြောင်းရာလေးကတော့စာရေးဆရာမကြီးခင်ခင်တို့ရေးသားထားတယ်လူဝင်စားဆိုတဲ့ဇလန်းလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်ဒီဘက်ရက်တွေထဲမှာအမေစီမြောက်တာကြာပြန်ပြီကျမတို့ကိုယ်တိုင်ကသမီးကလေးလက်ဆွဲကအမျိုးမျိုးရွာရွာကဖိတ်ကြားသမျှစာပေဟောပြောပွဲတွေကိုခရီးတို့ခရီးရှင်ရရတိုင်းလိုက်နေရတော့အမေအိမ်ဘက်မလဲသားသလိုရှိခဲ့ရပါသည်အမေကကျမတို့မန္တလေးပြန်ရောက်ပြီးကြားသည်နဲ့ပုံစံတက်ပါသည်အတူနေသားလူမျိုးကလက်ကင်တယ်လီဖုန်းရှိသဖြင့်တတိယတိုင်းဆက်ခိုင်းခြင်းဖြစ်သည်တခါတခါတော့တယ်လီဖုန်းလိုင်းမိတော့မြို့နယ်ကျွရွာတွေအထိအမေအတန်ရောက်လာတက်လို့လူချင်းဝေးပေသည်အတန်ချင်းနေရလို့တော်ပါသေးရဲ့လို့အောက်မေးမိသည်ညီတို့အခုဘယ်ရောက်နေကြတာတော့ရေဦးတို့ခင်ဦးတို့ဘက်မှာမေးရဲ့တပတ်ခါမန္တလေးပြန်အောင်မယ်ရောက်ရင်လာခဲ့ကြအောင်ကျမကအမေအတန်ကြားတိုင်းဒဝယ်မိုင်းပင်ရိတ်မှာမတော့ထင်ပါရဲ့လို့တတိယနေတပါသည်အမေအတန်ကြာရတော့နေကောင်းရှာသားရဲ့လို့ဝမ်းသာရတယ်အမေကအသက်ကလေးရလာသည်နဲ့အမျှစကားတွေပြောကျင်သူဖြစ်သည်ခိုးတော့ကတော့အမေအိမ်မှာအဖေကလည်းရှိသေးသည်သားသမီးကကြီး600ညီတွေကလည်းတယုံယုံအခုတော့ကျမမောင်လူပြိုတယောက်နဲ့အမေပဲအိမ်ကြီးထဲမှာကြံ့ရင့်နေတော်သည်ညီတွေကလည်းကြီးကြပြီဆိုတော့ဘာရဲ့အနာမတိကြတော့ပြီဒီလိုဆိုတော့စကားပြောဖို့လူမျောသည်ကျမတို့မိသားစုရောက်သွားရင်တော့အမေပျော်လေပြီညီတို့မျောရတာလဲအေးဘုံမလူဝင်စားမျောရတယ်လို့ဖြစ်နေပြီပြောပါဦးအမေရဲ့ဘုံမကအပြိုးအေးလူကယူပေါ့ပေါ့ရွာတွေကကလေးမေတွေဘသူတော့မွေးပြီဘသူကဘသူဝင်စားတာလဲတော့ဘယ်ဝဝင်စားတာလဲတော့ဆိုရင်ဘုံမကသူတကာပိုက်များဝင်စားလိုက်ကြတာငါဖြင့်ဝင်စားကြတယ်မရှိပါဘူးလို့ပြောတာဒီတော့အမျိုးတွေကငေါက်ကြရောဟဲ့ညီလင်းယူမကလေးမွေးမှာပေါ့ကလေးမွေးမှာဘယ်သူဘယ်ဝဝင်စားတယ်ဆိုတာရှိမှာပေါ့လို့ပြောကြရောဘုံမပြန်ပြောမှသာစိုးတော့တာဘလို့ပြောတာလဲဘာဆိုမဖြစ်သေးပါဘူးကျုံရလင်တယောက်တော့အမြန်ဝင်စားအောင်ပါပဲတဲ့အမေစီကဒီလိုပုံတိုပတ်စကလေးတွေတစ်ခုမဟုတ်တစ်ခုအကြာရမြဲဖြစ်သည်ကျမတို့ရွာတွေမှာတချို့ကလေးတွေကိုလူဝင်စားဖြစ်ယုံကြည်ကြတာတွေရှိသည်ဖိုးအေဝင်စားတာဖွားအေဝင်စားတာကြီးတော်ကြီးဝင်စားတာဘာထွေးကြီးဝင်စားတာစသည်ဖြင့်ယုံကြည်ကြခြင်းဖြစ်သည်ယုံလောက်အောင်လဲထူးကြသောအခင်းချင်းအဖြစ်ပြက်တွေရှိတတ်တာမဟုတ်လားမွေးပွားလာသည့်ကိုသားသမီးကိုဘသူပဲဝင်စားသည်ဆိုဆိုမိဘတိုင်းကကြည်ကြည်နက်နက်ခံယူကြတာကလည်းချစ်ပွဲတလေးဖြစ်သည်ရထဲရွာတဲ့လူကောင်းသူကောင်းဖြစ်ထင်ရှားကသူတူဝင်စားသည်ဆိုတော့ကျင်းနဲ့ကြသလိုလူပေလူတေးတယောက်ယောက်သေလို့ဝင်စားသည်ဆိုတော့လဲမဟုတ်တာမပြောပါနဲ့မရှိသွားလေသူတယောက်ယောက်ကကို့ဝမ်းထဲမှာလူအဖြစ်ပြန်လဲမွေးဖွားလာတာကိုပဲကျကျနက်နက်ကြီးဝမ်းသာကြခြင်းဖြစ်သည်ညီတို့ကြီးတော့ငါမှမမခွေးဖြစ်ဖြစ်တောင်းကလေးမွေးမယ်လို့တော့အိမ်မက်ရတယ်ရွာကဖဲသမားငတောင်းကလည်းသိပြီးတာမကြသေးဘူးအိမ်မက်ထဲမှာငတောင်းကဖဲတော့နှစ်ထုပ်ကပုံစတယ်ထဲ့လို့တဲ့မမခွေးဖြူတို့အိမ်ရှိကရေအိုးစင်မှာရေတကွက်တောက်ပြီးမခွေးဖြူတုတ်ခမရတို့အိမ်မှာနေမလို့လို့ပြောတဲ့မခွေးဖြူကလည်းမောင်မင်းသဘောပေါက်တော့လို့ပြောတဲ့ဟုတ်တယ်မွေးလာတော့ငတောင်းကလေးဝင်စားတာဘာကိုကြည့်ပြီးယုံကြတာတော့အမေရဲ့တိုက်ဆိုင်တာနေပါပါတိုက်ဆိုင်တာထားလို့ယုံစရာမရှိပဲဘသူကယုံမှာတော့သမီးရဲ့
မမခွေးပြူမွေးတာကယောက်ျားလေမွေးကလေးကချူချလိုက်တာလေနေကောင်းရတယ်မရှိဘူးနှက်ကတော့မန်းညုံကိုမေးတော့အိမ်မှာဖဲထုံနှထုံတာဝဲထားလိုက်တဲ့ဟုတ်ပါအေးဖဲထုံဝဲပြီးကလေးကကလေးလူမမကနလန်ထတော့တာချောင်းဆူဆူရင်ကြက်ကြက်မမခွေးပြူကဖဲနှစ်ချက်သုံးချက်မီးရှို့ပြချပြီးတိုက်တာနဲ့ထထိုင်လာပဲကြည့်တော့ကောရိုက်လိုက်တဲ့ဖဲရွာစင်လက်တစီနဲ့လက်ရိုက်တာညအိတ်တာတောင်ဖဲတော့ခေါင်းအိတ်မှအိတ်ပျော်တဲ့တသက်လုံးဖဲရိုက်သွားတာပဲဖဲသမားငတောင်ကအရင်ဘွားကမသိခင်နေရတခါဖဲရောက်လို့မဝသေးပဲသိရတယ်ထင်ပါရဲ့လူဝင်စားဘွားနေတောင်ဖဲရိုက်သွားသေးတာကျမကြီးတော့ဒေါက်ခွေးဖြူကကျမတို့ဇာတိရွာကတော့မဟုတ်ပါကျမတို့ရွာနဲ့မဝေးလာတော့ဂိုင်းရွာကဖြစ်သည်အမေကမမခွေးဖြူလို့ခေါ်ပြီးအဖေကခွေးဖြူမလို့ခေါ်တတ်သည်တစ်ပတ်လုံးဖဲရိုက်သွားသည်ဆိုတော့လူဝင်စားငတောင်ဖြစ်ဝင်စားသည်ဆိုတော့ပိုကြီးပေါ့ဆာမှာယခုဘဝတွင်ကျမနဲ့မောင်နှမဝမ်းခွဲတော်သူဖြစ်သည်ပူကြီးပေါ့စာဖဲရိုက်ဝါဒနာပါတာကတော့ကျမတို့ကြာဘူးယုံတာရှိသည်အနေဝေးတော့လေတခါတလေကျမတို့ရွာကိုရောက်လာတတ်တာကိုကျမအမှတ်မိသည်လူကခက်ပြက်ပြက်ပိန်တိတိကလေးလူကြီးတွေကဒီနားရွာတွေမှာဖဲမြန်ဖို့ပြောကြတာလဲမှတ်မိသည်ပူကြီးပေါ့စာကဖဲရိုက်တိုင်းနိုင်သူဖဲစင်လာသူဖဲပုတ်ကောင်းသူဖြင့်နာမည်ကြီးသည်တချို့ကဖဲမော်အောင်တဲ့တုတ်ကအမျိုးတွေရှိတဲ့ရွာတွေမှာမရိုက်ပါဘူးဗျမြစ်ကူချောင်းကျော်ရွာတွေမှာလဲတစီငါပြီးရွာစဉ်လက်ကစားတာပါတုတ်ကနိုင်ပြီးမှအမျိုးမှန်းသိရင်ရှုံးတဲ့ပစံတတ်သိထိုးပြန်ပေးတာမျိုးချစ်ဖဲသမားလိုတောင်ခေါ်ရမလို့လို့ပင်အမေပြောပုံဆိုလူဝင်စားဆိုတာဘဝဟောင်ကဇယိုက်စကားတွေပါပါတဲ့သဘောပါလားဖဲသမားတေလို့ဝင်စားသည်နဲ့ဖဲသမားဖြစ်ရရောလားတပြားဝင်စားတော့တပြားဖြစ်ရရောလားအမေကိုမေးကြည့်တော့အဲ့ဒီလိုတော့လည်းမဟုတ်ဘူးအေးတဲ့တချို့လူဝင်စားတွေကငငယ်ကလူဝင်စားလိုလိုဘာလိုလိုအရေးရောင်ပြတဲ့ကြပေသည်အရွယ်ရလာတော့လေမိမိရောရှိကြသည်ဆိုပါသည်ရွာကမလပုံရဲ့သားထွန်းတင်ဘယ်နဲ့လုံမတော့မလပုံကိုကိုဘကျော်ကတပြတည့်ရတော့တပြတိုက်တဲ့ရွာကဝိုင်းခုလို့နှစ်စင်ကွင်းထဲမှာတင်သိရတာအကိုပြစ်သူတပြဘကျော်သေးတော့မလပုံကဆယ်နှစ်သမီးရှိသေးတာအသက်20မှအိမ်အောင်ကြတယ်အိမ်အောင်ကြပြီး၄နှစ်ရှိမှသားဦးမွေးတယ်မွေးတဲ့ကလေးကသူ့ကိုကိုဘကျော်ဝင်စားတယ်ဝင်စားတယ်ဝင်စားတယ်နဲ့ရွာမှာဟိုးလေးတကြော်ကြော်ပေါ့ပြောလေပြောကြကိုအေးဘလို့ဖြစ်လို့လဲမလပုံသားထုံးတိတ်ငငယ်ကရွာကလေးတွေထုံးစံပေါ့အေးအိမ်ကနွားတွေကြောင်းရတယ်ရှင်းနှစ်သားလောက်ရှိတော့တငယ်ချင်းတွေနဲ့နွားကြောင်းထရင်နတ်စင်ကုန်းဘက်ဘယ်လို့မှခေါ်လို့မရဘူးနတ်စင်ကုန်းကမျက်စုံမျက်စိမ်းပေါ်တယ်တရက်ပင်တွေလည်းရှိတယ်တရက်ပင်တွေအောက်ထိုင်ပြီးလွတ်ထားတဲ့နွားတွေထမ်းကြည့်အောင်ပဲအဲ့ဒါကိုထုံးတင်ကနတ်စင်ကွင်းဘက်ဆိုရင်ရဲနှက်လို့တော့မသွားဘူးလူကြီးတွေကတိလို့မေးတော့မှဘိုးဘွားကချုပ်ကိုဓာတ်နဲ့ဝိုင်းကုတ်တဲ့နေရဗျချုပ်မသွားချင်ဘူးဆိုတော့မှမလပုံကသူ့ကိုကိုဘကျော်ဝင်စားမှန်းသိတော့တာအမေပြောသလောက်ဆိုရင်လူဝင်စားဦးထွန်းတင်တပြမဖြစ်ခဲ့ပါရဟန်းဝရကဘာတော်ရဆရာတော်ကြီးပင်ဖြစ်ခဲ့သည်ဆိုပါသည်ထိုနေ့ကအမေစီရောက်ရသည်ဆိုပေသည်တခြားစကားမပြောဖြစ်ကြပဲလူဝင်စား၏အကြောင်းနှင့်သာပြီးခဲ့ရပါသည်အမေကအမှတ်လဲမှတ်မိသည်အမေစီကထူးဆန်းသောအကြောင်းအရာတွေကြားရလာပြီ။အမေအတွေ့အကြုံတချို့ကိုက
จะมากูได้วัตถุตัวนี้พันธุ์ดีแก่ที่เป็นมันเองหรอคุณเลยตัวเองไม่เป็นใช่ไหมดูเองซาร์เรจจะไม่ติดต่อพี่นี่แก่บ้าดีเย็นน่าเป็นมงดอมาจะเป็นพี่กับพี่แก่เลยดูเองซาเป่าข้อสุราชีเดเลยจะเป็นกี่จีบ้าอีจะเป็นสูบดีจะเป็นเรื่องเปลี่ยนสูตรเฉยบ่ ไม่รู้ชัวร์เลยปะกูจะเป็นวัยอุจจิตินจียาวมาลาบีดีจะขาดยังลิงอายุชัวร์ปะกูยาวลาดจ้าดีจะโชว์กับมีอยู่ใจการโตเล็กเลยด้วยงาบีเยสิกาตลาดจ้าตลโลแล้วโชว์กับรอสมัยของเบสิกาเกวินเอโกพิกายาวลาดจ้าราเลชีดีชัวร์ได้แล้วก็วิบีด้วยกันต่างจ้าดีอาทูตเพียงองดีจะอู เจ้าท่านเนี่ยป้าเป่าโซ่มองแสงโลซาจารีตั้งใจเจมพีดีจะเป็นเจ้าอยู่หลายมีนายดูกาพงจีโกอภิเษกใจยาดีเสียรู้กาติงหางอบียงบีเจ้าหน้าลิงอายุเนตูจะเป็นลาดีหลังกาสีสาวเนียดีจะเป็นวิกามีมาสกามาเด็ดตัวพงจีกาเลยจะเป็นลูกพี่เด็ดดามหง ตัวเบ็ดจะเป็นเรื่องพงศ์ยิ่งกว่าลิซ่าอย่างแม่ที่จะดูมีอาทิตย์ช่วยมาพงศ์ยิ่งก็อ้อสาสีรักกูเลยที่จะปองบ่บาดีจังได้เรื่องก็มาเปลี่ยวพี่เรื่องมั่วสีจอยเรื่ององค์ที่จะเรื่องเตล่าจ้าบีพงศ์ยิ่งเนี่ยมันนี่มวยก็ยันนี่จ้าอย่างดีพงศ์ยิ่งก็จะเป็นเรื่องมาสเตอร์ลูกนักเสียจ้าดีสาจ้าเรื่องกูพี่อาทิตย์ อยู่จ้าอยู่จ้าสุดที่อเมียกูพี่อาทิตย์อยู่จ้าอยู่จ้าสาจ้าสาจ้าเจ้ารู้กันแล้วเนี่ยสาบยังยังสาจ้าสาจ้าสุดรอจะเป็นเรื่องอะไรสาจ้าสาจ้าลูกพี่เอาเองลูกยังสาจ้าดีพวกนี้ก็ไปตัวจ้ามาลงสุดที่ตัวพี่ไปทุ่มไปรอยังใส่ปากกูพี่อาทิตย์ ยี่เท่ากันไม่ต้องเอาไปเลยด้วยแต่มอดีกูน่าจะจับมึงปอดีจะเป็นเรื่องก็ย้อนสมัยพงศ์นี่น่ะด้วยจับไปส่วนยังไม่รู้กับปงจ้าอย่างไรนี่จะไม่ใช่บางอีไปเรื่องมึงบ่มึงจะเป็นเรื่องลูกหลับหูหลับจิตเท่านะเป็นหมอใจหมอถ้าปงดูกับปงจ้าเกี่ยมหมอจงดอกแบบพี่ดูกับพี่ ยังใส่เต็มยังบอกกันเลี้ยงเขาหนูเลยเว้นบ้องดูกันเว้นบ้องจะเป็นยังมาสู้โลกูจะเป็นยังมาลาเปียโนเลยที่มาชี้จ้าตีเอล่าลูกเอาไม่ยาละเอาเปล่าหนีเดจ้าบาดีอยากเชื่อปากกูอินสุรอไม่แม่ยิ่งสู้สู้ไปเลยแล้วในจ้าละกูเรียมโหดียาไม่มีไม่ใช่จะเป็นยังลานในบ้านเฮลูกเอาเอง ชาวเรือพี่วันละเด็ดดีดีโลตันใจเนาะแต่ยาลงปุ๊บว่าสุนียากะจะเช่นลโลลูดูไม่ใช่ดอกชาวเปียโลดูยังลูยาวนี่ไม่มียาหรอจะเป็นเรื่องพ่อยาเลยตัวสี่เนี่ยตัวสุรอชาวเรือลูเรโกเท่ากันไม่เป็นดีเช่นพี่ดีแต่โจกะยี่โรเนจะเป็นสกันสิกะน้าเป็นการชาวเรือเป็นกูเนจงลาดีจะเป็นเรื่องลูเลจายาดี จะเป็นเรื่องยาหลานเนี่ยเพียงตอนหลังจะสิมาโรเนจงลาดอจะเป็นเลี้ยวทุกคนเนี่ยเลี้ยวเทจงลาดีจะเป็นโอเอียวรีมีกูกูเกดียันเอาไปยาวดอเลี้ยวไปกูมาด้วยยาดอต่อเลยเลี้ยวเทจงลาดีจะเป็นกูเฮียยาดอหลานยิ่งเชื่อบริการพามีเกจัดดีจะเป็นกาตัวอีเทกามีตาดูจะเป็นกูพี่อาทิตย์มาตายยันเจนเจนจังมันดี ยังน่าจะได้ไปกูเลยยูทูบยาดีไม่ใช่บาบูเอ๋จะเป็นกันยังอัตตะขนาดยาเลยยังไหนมันนี่มวยมองดูช่างสมะอัตตะขนาดยาเลยแต่ชูกาจะเป็นหลังหูเลือดเนี่ยตัวจีจ่าเลยรู้ยังกาเอาเมียรู้ตัวจีรู้เปล่าละจะเป็นกาตัวข้อจีเนี่ยเลย สิจีปีเกบีเจียวรีมาอิงก็เลยโอชอยเปลี่ยนสาบีการเนี่ยโจนีมาใส่จ่าพิวจ่ายแบบนี้
มองดูยามาเรก้ากูบ้าอินเน่มาเคลมมาเลมียาตาอุยารอจะเป็นปีติบินต้องเนี่ยสิเก็บีเยี่ยมาบีบินลุลัยยาเย่มาเวรอดีกาลาจีมาเคลมมาเวรอจะเป็นเคลมเวรอดีเคลมจีลาโรมาหนูดังจูเน่นักเขาละแหล่ตัวโคโคกลีชีตอนนี้ยากาตัวก้าเซนเจนเดลี ดูเรก้าตัวขลุผู้ขลุขอจ่าเลยจีลาเลยจะเป็นนั่นดูเลยเบ้มองน้องเจ้ามาเป็นองค์อาหม่าเหี้ยไม่ชอบบุลบอกจ่าเลยข้ารอเอจะเป็นแค่องค์อาหม่ามองน้องเจ้าสัมมาจะเป็นองค์เขาได้หรือกะมองน้องคนเล่นเล่นหลาตะกูเยี่ยวกันเลยตัวลูกหลาลูกก้ามีสุรอเดี๋ยวดูยาที่ลูกตัวเจ้าหลาจะบอกเลย พ่อก็สนิทตาลาวชีวีชัวร์เลยก็เล่มตัวละกูขณะอุดรเขยุมทามีเดบูตลอดชีจามาแล้วไม่กี่สานี่ยากะเล่นเอาปีไรบีเล่หัวจอเลยเล่บอกาลูกูไปสังสรรค์จีเดียเดี๋ยวลูกเล่เล่ตุกุลลุยอ๋อเชื่อตีลาวชีเม่เจ้าเคจีเน่เล่บอกาลูกูนักการีทุไรจ้าคิดถึงยาอากงตรงทุไรดอ ขมยาเล่บ่เนี่ยฮัทโทเล่ชาเนี่ยพ่อข้าก้าเจ้าแค่เนี่ยทูบีตีเนี่ยเอ็งกูมาเปียเว่มองดอช่างแบกกูเปียดอดีช่างยี่เด็กก้าพี่มากูเว่ช่างพี่แบกกูเปียดีช่างก้าจะไปไปจ้างสุรอพี่แบกมาช่างเจี๋ยเต็งลูกพี่เนี่ยดีช่างยี่สิสักกูพี่บีเอียวันนี้ก็รู้ใจเสียกูมีการตั้งมันต่อรีเด็กก้าพี่บีดี รู้เลยเจ้าเนี่ยแต่ป้ากังกูดีแต่ข้าเปลี่ยนดีประตูก้ามาพ่อก็เปล่าแต่จีรำหอบหูแต่เปลี่ยนเปลี่ยนมีอะไรเดือดสุดเลยลุยมีแต่เมียสั่งสับบีเปียวจ้าละไอ้ที่กระไรก้าพ่อก็ชอบเปลี่ยนเมียดอกหูกูว่าเอี้ยแล้วเคลียร์มาหรือเปล่าแต่เรียนจ้าแต่เมียชอบรีบไปกูไล่ล่าจ้าดี รู้แต่มากะคลีมาภาษามาปาเวดีแต่ป้ากังกูจีเน่สโลไอ้ปูเกล้าบาสูดีเนียมาแล้วส่งเลยอีน้ำนั้นน่ะเสียเราจ้ารอปูก็มองดูอย่างกูชาวลาเกดีพักเองกูบ้าเอกาส่งมีไม่เอ็มมาคลีมาเนี่ยยินน้ำมาตะไต่กูยังคงขอตัวที่สุราเราตาชวารีบ้ากะจ่ายดีสุบาดี มองดูกูพ่อข้อยาวลาโรที่ก็จะเป็นเดียวลาเลยเทนุไม่ยาวหรอกมันไม่มีบุปผาจ่าเลยตัวพ่อก็บาสมาไม่ก็งูเลยจ้าไม่เปลี่ยนนี่ละก็ยกเส้นสลันจะบอกกูที่กูเคยพับบีปุ๊บตาตาเปลี่ยนนี่ตีเนี่ยดูรอดีจะมาลงมาว่าลงกะไม่มีตะกูยันชาเกตุกู ถ้าว่ากูบีกามาแค่เนี่ยแล้วทุเรศุระเอาไหนบ้างล่ะดีกันเลยก็ทับยี่แก่ตัวคลีเดียวในป้อมยาสว่างจามาชัวร์กูเปลี่ยนอะไรดีอะเทมาจะมาพับยี่แก่ตัวแต่ไม่ได้มาเมาอีน้าอูเรนเป็นมาเจเจียสาวมาสายดูกะลูเอซาจังยีทาระพักแค่ยาดีดีอุ้มมาเมาเงี้ยจิงกะ ชัวร์กูสีลายังโดไม่มากูพะเป็นแค่ลาลุแล้วไม่แก่บีตุกูดูไม่ช่วยชงวิสาดูพี่เจ้ายี่ทารุเสวินจ้าแก่ยาดีอเมนี่จะมาสกาวเก้าหนีตะไคร้ไม่มาจีเดียวอเมเองว่ากะจะเวไม่เป็นยี่มาลายยาดีกลับมาจีเดียวพี่เวโอลาชาบาบี จะเป็นเนื้อชาวบีก็แล้วเนื้อชาวบ้านดีนี่น่าไม่แม่มาดินได้ด้วยอะไรกันเนื้อชาดีจะมากะมอจีโร่ชีบยาดีที่เปียงโง่จะมาไม่มีตัวดีโดนูเจนละเฮ้ยป้าเจ้ากะมาทู้นูเซมลูไม่มีอะไรโชว์ยาชีดีละโดนูเจนกะจะมากูเปียวเลียกะ ไม่กูไม่เนี่ยจริงพี่ดิไม่ก็ป้ามาเปลี่ยนมาเปลี่ยนดีเว่
มึงโอ้ซูซูจีเปลี่ยนจีดีอเมน่าดอนูจังมาเตะจ้าเปลี่ยนมูเน่ดูบายเย่ดอนูจังก็ยิ่งใส่เตะได้มาในดูพี่ดีจะมาดูเงี้ยเกรงก็ไอ้ดีก็วิ่งเตะชอบพ่อยิงวันจังยาชาดูพี่ดีจะมาไม่ได้ละดอนูจังมาแต่มีเกลียดยาวสีดีดอนูจังสุดที่นั่นแม่ก็เลยจะก็ก็คดีนั่นแม่พี่ป้าดี นั่นแม่ยังก็กล้าลุนูจังสูงละเชื่อว่าก็ชาลิตันวันนี้เขาอยากได้นั่นแม่ด้วยอาทอมันเองจริงจ้าโรอนูจังลูกตาเขาจ้าลีดีจะมาไม่ได้แล้วโตจะมาลงเงี้ยเลยก็ตัวก็เองก็สองก้อนสองโซชนะก้อนชนะโซส่วนยังเป็นสัญญาไม่สุดอ่ะตีเน่เอ็งก็ก็ใครเดียว ยังใส่กูจะทำทั้งหมดเส้นจะตูพี่ป้าดีจะมาลูกเองก็ลืมยาโร่จะขาดยาดอนูจังกูเผาเตะเล่าทายาดีจะมาลูกมองมาดูดีเองน้องจ้าจ้าลูอเมย์เองก็คุยรอเลยอเมย์เองมาสวยเมียจ้าวันทวดชอบปุ๊บเป็นจ้าบีจะเทไปช่วยเป็นยาพวกข้าชอบกันเยอะลุ่มเขาไปอเมย์กูชิคกี้น่าเลยป้าบ้าดีชิคกี้ดีสวยดี ถ้าขาดยังคลีรีลูมาขอไล่จ้าขอไล่จ้าอเมก้าอนุจังก้ามาแทนที่สารูจินาเอลูสูดัตโลดอนุจังก้าเลยมาทุ่มเมก้าเสียงนาทารุมกามูโลนี่เด็ดดีถ้าขาดยังนอเลยอเมเน่ดอนุจังทำไมล่ะสงสารในรามอยู่เลยตุยอาเดียมาดีอเมก้าโรตุยกวนเนตูบุมาลอยะมาเอตูมาฮอลละดอนุจังก้ามันได้เลยไม่มันได้เลยจีโร เขาบอกไม่ยาบ้าเนี่ยมีอุดมีมีก้าอยากลาจ้าตัวลูจ้าบูทาราดีรอไม่มีบ้าเลยอาตาแม่แม่กูตอนนั้นเขาว่าเรียกเนี่ยเอาเลงกาตอนนั้นเชื่อเนี่ยจ้าตัวลูชาวตีไอ้นายมาเปลี่ยวซาเปลี่ยนเอาไปป้อนให้เราด้วยไรมาขายยาไปเลี้ยงตั้งเส้นไปจ้าลูเชื่อว่าก็ตราจ้าดีดอนูจ้าแต่มีเกลี้ยก็ ลี่ยาบ่เทมงเสียบมันนี่นี่จ้าเลยตั้งมากระเป๋าเราดูเชื่อตัวดาเบ้จุดตัวมีก็ยึดเทคามย่ออ่อนเสียบเอาไว้ช่วยยาละนี่ขาดเลยลี่ยายแค่ยาดีอากูดอนูจันที่ยาเทบ่ที่ยาเทบ่มาทุเย่ลูเร่สองช่วงนี้ดีเย่ลูเร่หัววันนี้ดีเย่จุดมึงก็พูเย่ ดอนูจังก้าตะการแต่งงูมีเหยี่ยงจะมาไม่รักกูพี่นี่จิมพี่ตีอเมก้าอันนั้นเรื่องชินีดีมอดเพ่แลมเบดีดอนูจังก้าเลยคลีเดียวลูซาชาบาดีจะมาก้าด้วยลงด้วยตะขายเวต้องนั่งกระโดดไล่ดีจะมาดูเวซารีดิชาวลงชอบผู้เป็นกันลูกระโดดรับสุดวันตาชาดีอนูจังก้าเลยลูเวซาเบ้ อนุจังนี่ละพ่อพี่อะไรซะอเมก้าก็ขังเงาตรียาไรตลูพี่อะไรโตดอนุจังก้าตุ้งยาละพ่อกูพี่ยาดีละพ่อเลยมาชื่อวันกลีดวันทินเทนจีด้วยยาดีเอาวันตัดต่อมาหงจังบุกลีดวีปาดีดีเชนี่เอาปูเปิดท่าโตแต่ว่าชาวเก่งกูแล้วเนี่ยส่งมิโลมาอยู่ที่นี่ได้เป็นตัวดี เอ้าบ้าพี่จ้าเล่ท้องนู่จ้าเอ้ามาสิภาษาชีเรียมเขาละจุ้ยมาสิลิตีเด้เปล่าเปล่าเอ้าเจ้าเมจีเอ้ไม่เอ็มวีแล้วพ่อบอกกับมาสิลูลูวันยากาเมจีเอ้ไม่เอ็มวีเด้จะมาหน้ามาเลยลูเอ้ไม่หัวแรงจีโร อเมก้าก็เกิดเช่นเช่นมาเขาต้องทำไปเช่นแบบนี้ดอนูจันโอกากระแสสูบไปดีเนี่ยมาที่นี่เนี่ยนิทานจ้าดีเนี่ยมาอยู่ยากันมีตาสุกาเส้นลาเจ้าหุ่นสดีกระลาสก้าเป็นไม่พอจะจ้าลูกไปเนี่ยมาบูดาบ้าดาวิมยาลูพยายามตัวอุบายอยู่ชีเกจ้าละบูบารีเลือดเครียดกันไปพ่อยืนเนี่ยเนี่ยมีกลิ่นตัวมาอุดมเนี่ยจ้าเนี่ย อวิชชาสาจัดดีพ่อยังก็เลยอวิชชาอเมก้าเลยอวิชชาดอนูจังก็เงี้ย
ไปเดี๋ยวอเมริกาเอาไว้ใช้ชดีอเมริกาเดี๋ยวโดนูจังก้าเอาไว้ใช้ชดีโดนูจังก้าเอ็งเอาจับบุดีแต่ไม่กลัวอย่าไปเล่นตาสงสารดีสุดีดีที่อเมริกาเปลี่ยนใจพี่เวแล้วพวกเราก็ไม่ใช่วันกลีจังมาป่ะอเมริกาเปลี่ยนเรามาตัวเราจะน่ายิ่งเปลี่ยนไรเด็ดโดนูจังก้าเลยจะชอบเปลี่ยนชีวิตไหมยะ เอ้าไปเลยเด็กอเมริกาเอาไปเลยดีเป็นไงเอ้าไปเหรอนี่เราว่ากันไม่ใช่จังเปลี่ยนไปเลยดีเรามาโดนูจังเลยเปลี่ยนใจยาตัวตัวเปลี่ยนเลยดีเนี่ยมีกลิ่นก็เจ้าตัวตามีแม่เลยเปลี่ยนอะไรจะบอกเนี่ยมีมาพ่อเอี่ยวไม่เอี่ยวไม่ใช่จ้าเราบุสุรอตีตัวเลยเจ้าอยากจะมีเนื้อสับบีแม่เลยกูอยากลาจ้าเลย น้องป้าอันยูเนี่ยไม่ได้หรอกเจ้าตัวตามีเนื้อลูกยาเลยยิ่งใส่แบบเปลี่ยนหน้าละแล้วพ่อบอกว่าไม่ใช่จังเปลี่ยวเบาเจ้าพ่อเอี่ยมีตีลงอ่ะตีนั่นลูกยาเป็นสัตว์เหรอเป็นสัตว์ทำไมเที่ยวเรียนหูละไอ้รักกูไม่เที่ยวไม่จับบุดูมาเลยตีมีอาจับบุตีนี่เอาดอกมาลูกเดียวก็ตีอาบีอ่ะพ่อจีนี่แหละพ่อเลยเป็นสัตว์ทำไมทุ่มเทไปไล่เด้ อันนี้ประสานจะมาเดียกะเจ้ามวยรอปลาละเด้เจ้าพ่อเอกาเปียวเด้เอร่างง่ามีมีเมียวดงอ่ะแล้วเทเทไปไรเด้ประสานจะมาเดียนี่มาเบ้เด้ยี่ห้าง่ามีวินซาระเด้นี่แสดงกะจะมีอยู่บ้านละพ่อเอกาไม่เด้ไปรอพ่อเอ๋ยไม่มีรอเลยไม่ อันนี้อเมริกามวยเด็ดโดนูจ้ะจะมาเป็นสักกูมาถวยเอาเนี่ยชาติยาบาดีจะมาจ่ายตลาดแต่ตลาดวิชาสาเกจ้าดูเด้โดนูจ้ะอีตมีเบ้ที่มองใจมาวิชาสาเนี่ยวิสมาร์ดมิวสังอาจจะสิเกบีโดนูจ้ะเปียวตุลูอวิเดมาเต็งกอดตัวเองทำไมจะเล่าซ่ามิชิจิอาไม่ปุ๊ทำไมจะเล่าซ่าปุจิอาไม่ใช่ใจอยู่ตลาด แล้วพ่อผมมาไม่ใช่อยากปลาอะไรสุดหรอโดนูจังพลูกขันใจอะไรเจ้าล่ะเป็นเอ็มมันในบางมาทุ่ยเจ้าพ่อเอ็มมีกันเลยอ่ะมวยมาท้ากันไหนมูเจ้าพ่อเอ็มกันเลยอ่ะมวยมาท้ากันไหนมูเจ้ามีกันเลยเอ็มเจ้ามีกันเลยมาท้ากันไหนมูอะกูเจ้ากันเลยเจ้าตะมีกูมวยไปบุ๋มไม่ใช่บุ ประสานจะไม่อยากจ้าเรามาอเมย์เลยเจ้าเลยพ่อบอกพ่อลาเราก็พาทูมาเราไก่ไม่มีอะไรเจ้าจะไปเล่าเจียวไหมช่วยจ้าชิดอกคอไล่ดูเองจ้าโดนูจังทัดตัวเราอเมย์เนี่ยจะมาด่าใจยังแค่ดีจะมาไม่สิได้มาเราแล้วพ่อบอกว่าไม่สิไหวกลีดไว้ดูเองจ้าพี่อาจจะยังตัดติดกันไม่ได้ ตัวนี้เองก็จะมาดูตามมีดเรื่อยเอ็มพีเอลจ้าดีใจจะมาพูดยาอเมย์เปียบยาดีลูเวนซ่าเจ้าหนุ่มเองเขาเนี่ยมาชินเองแก่ดีอเมย์ก็ไม่เลี้ยงเอาแต่ลูเวนซ่าเรื่องจ้าวมีมีอะไรน่าดีดีดูเรื่องอารมณ์ลูเวนซ่าเรื่องมีอะไรจะมาไปตัวเจ้าหน้าเราไม่ตีบ้าจะมาใส่ใจจะมาเราปองเวนจิงาเจ้าเสียกูเลยลูเวนซ่าลูเทนดีเช่นเดียวกูเลยลูเวนซ่าลูเทนดี กูอยากได้มาตั้งกูเลยลูกเอ็นซามยาลาลูกตัวนี้มีดีไอ้เชี่ยลายองโตที่เด็กอ๋อจะมาดูแตงอาเสียมากอ๋อไอ้เมกาใส่ชุดเด็กมันดีอ๋อจะมาดูไอ้มามันนักเก่งเล่าลาลูกเด็กทั่วทั่วกาอ๋อเลี้ยงเส้นมีดาลาไปเด็กใส่ยี่กาอ๋อไอ้คนลาเก่าเด็กสิเป็นตายาวเวนังอ๋อตีกันลูกเมียนอ๋อจะมากูเรงกาอ๋อจะมาเอ็งตากาอ๋อ ดีก็สุดเว็บเนาะนั่งงานจะนั่งงานตีรอนั่งงานจะนั่งงานวินซาราเวล่ะสนิทกูตีรอสนิทกูวินซาราเวล่ะลูเวนซาเนี่ยพัตตาลูพาตาดิอามาพลูสูตรเลสุราโดเสียรักกูชอบจี้ยาอมีเปล่าตาเปล่าตาเสียรักกูลูเวนซาเนี่ยพี่เนี่ยยอละอเมย์เองกูจะเข้ายาโดจะมาสิเดียวด้วยมีดาวีอเมย์กูเปล่าเปล่าพี่ดีอเมย์กา
你呢？别嘛别嘞，说的没哪呢，记得。路文章是啦，那就个谁让文章啦？那就个又让文章啦？啥牌文章文章？哎，路文章呀？我喊个谁都问着，都啥也不漏着。我喊个路个，不怕这个路个得得拉比，也一头啦哎。我喊个路个。 我喊个路个，我喊个都给啥都不要，没闲个呗呢。我这里来呗，谁要收着吧？咦，把谁来没咯？来眼偏的嘞，我不话的，我给啥吧？咦，你不话嘛，路边也嘛咯。我喊个，一头的，没看见嘛。阿妹等你嘞，不都是嘛，没问啥不？阿妹对个干嘛好对着，这嘛个，不包不包，表得到，阿妹自家个家呀咯。 前面吧的，阿妹个嘞都是个都多包扎路，一下吧的。比如嘞，阿妹面那不个，你啷个来的？我爱弟弟是哪个的？这哥哥哥，他的丫头的路，阿妹面那不嘛，也可怜的，偏偏多个的。阿妹个阿奶妈太内的，怎么他们个嘞也没这个干的，毛贼的。你对个嘞面那个是谁接的？ 麦兔，俺咪没陪个，你陪文啥啦着？好的，你爱啷家呗，都你啷些了，你陪阿妹我爱咪陪嘞。再帮我借点上债了，跑到去上路，阿妹我表你啦。俺麦兔罗爱嘛，你啷么路嘞？表皮先端啦呗。阿妹个都咪嘛讲我不的，不看我拍的。 这个人是别买意，不陪我进来都不会路呗。谁来人？那干杯嘛？我有老张给你这包包拉着的，你陪进来，俺的路呗。俺张给你包拉着的，不陪进来，你陪我，你是人没样呢？这都是你个，没得理呀嘞。 早上干呗，卢文章说啦，我喊个卢个，不怕得个卢，那边也一头喇叭，一路收个的没。卢文章说啦，谁让文章啦是的喽？孤狼文章啦嘞是的，一路收个的没。都没家了嘛？都应当文章啦，对家嘞说吧不高。阿爸谁老白文章文章？阿爸孤老白文章文章？ 这马嘎罗，阿妹是个叫万达给伢的，谁抢大给伢的？都看那阿妹，伢也抢得喽，这马嘞，伢也抢给的。在哪里嘎罗？今年马嘞比收马危险，老爷对马嘞，谁问啥家讲呢？伢马啥也想伢也，啥被没有啥收领过，阿当是哪里呢？真啥被多马撇喽，咱俩扫描拿些阿被加保险。 那些别个家嘞，你要亲自来我嘞，啊，除非接受电视吧嘞先，大家一家内部里面办三年加班才行。